먼지 날림 걱정 없이 깔끔한 청소를 원하시나요? 그렇다면 캐치웰 CX 프로 매직 타워 N 무선 청소기를 주목해주세요. 먼지 비움 기능으로 청소에 혁신을 가져온 이 제품. 강력한 흡입력과 다양한 편의 기능까지 갖춰 정말 만족스러우실 거예요. 특히 먼지 날림 걱정 없이 간편하게 관리할 수 있다는 점이 큰 장점인데요. 3L 대용량 먼지 봉투와 H13 등급 헤파 필터로 더욱 깨끗한 공기까지 책임진답니다. 520W BLDC 모터의 강력한 성능, 삼성 SDI 배터리의 안정성, 그리고 편리한 터치 디스플레이까지. 이 모든 기능이 궁금하시다면 영상 끝까지 시청해주세요. 캐치웰 CX 프로 매직 타워 N은 자동 먼지 비움 기능으로 위생적이고 편리한 관리가 가능하며 강력한 흡입력과 H13 등급 헤파 필터로 깨끗한 청소를 보장합니다. 삼성 SDI 배터리와 터치 디스플레이 같은 사용자 편의 기능도 강화되었죠. 실제로 사용해보신 분들의 후기도 정말 좋은데요. 후기가 좋아서 믿고 구매했는데 역시 만족스럽다 는 분부터 먼지 날림 걱정 없어서 안심하고 사용한다 는 분까지. 특히 아이가 있는 집에서도 먼지 날림 걱정 없이 사용할 수 있다는 점이 큰 장점이라고 하네요. 강력한 흡입력은 기본, 침대 밑이나 좁은 틈새 청소도 다양한 브러쉬로 문제없이 해결할 수 있다고 합니다. 디자인까지 예뻐서 인테리어 효과도 있다고 하니 정말 탐나는 제품이죠. 8년 된 청소기가 고장나서 급하게 구매하신 분도 자동 먼지 비움 기능의 편리함에 매우 만족하고 계신데요. 청소 후 뒷정리가 정말 간편하다며 흡입력도 좋아서 머리카락이나 먼지가 깔끔하게 제거된다고 하네요. 디자인도 깔끔해서 마음에 든다고 합니다. 처음에는 구성품이 많아 설명서를 꼼꼼히 보게 되지만 사용법 자체는 어렵지 않으니 금방 익숙해지실 거예요.